బండి వచ్చి ఎలక్ట్రిక్ వెహికల్ అండి. ఇది మన దగ్గరికి ఫోర్క్ లూజ్ అయింది, ఫ్రంట్ వీల్ బేరింగ్లు పోయినాయి అని వచ్చింది. అయితే యాక్చువల్గా మనకి బండి గురించి ఏమీ తెలియదు, కానీ మనకు తెలియదు అంటాం కరెక్ట్ కాదని అసలు ఇది ఏంటి అన్నది ఓపెన్ చేశానండి. ఫ్రంట్ వీల్ బేరింగ్లు వచ్చి సిట్టింగ్ మనకి లోన్ బుష్ ఇలా వచ్చిందండి. బేరింగ్ ఇలా సెట్టింగ్ అవుతుంది కాబట్టి నేను బయటికి తీసేటప్పుడు ఈ బిట్ పెట్టి కొట్టాను. ఈ బిట్ పెట్టి వచ్చేసినాయి. అయితే మనం యాక్సిల్ పెట్టి కొడతాం కదండి, ఇది ఇలా కాలర్ ఉంది కాబట్టి బుష్ పెట్టి బిట్ పెట్టి కొట్టాను అంతే. ఇంకా ఓపెన్ చేయడం అంతా కూడా ఇంకా సేమ్ అటు ఇటు ఆయిల్సీలు ఇవన్నీ ఓన్లీ యాక్టివ్గా ఎలా వేస్తాం బేరింగ్లు అలా వేసేయడం అండి. అలాగే దీనికి ఫోర్క్ లూజ్ అయిందని చెప్పారు. ఫోర్క్ లూజ్ అయింది. ఈ లాక్ది ఇది వచ్చి ఇలా పైకి లాగితే సరిపోతుందండి. లాక్ దగ్గర ఇదన్నీ అలాగే లాక్ది పైకి నాపు పైకి తీసిన తర్వాత ఇవ్వండి ఈ మధ్యలో ఇక్కడ ఎల్లింకి బోల్ట్ ఒకటి ఉంది, ఫ్లవర్ ఎల్లింకి. ఆ బోల్టు ఈ చుట్టూరు వచ్చే స్క్రూలు అండి, యాక్టివ్ సైడ్ డోర్ ప్యానల్ స్క్రూలు ఎలా ఉంటాయో అలాగే అవన్నీ తీసేస్తే ఈ పార్ట్ అంతా కూడా యాక్టివ్కి ఇన్నర్ ప్యానల్ వచ్చినట్టుగా బయటకు వచ్చేస్తుంది. అలా బయటికి తీసిన తర్వాత ఈ బూట్ వచ్చి ఇలా పైకి లేపితే ఇదిగోండి మనకి యాక్టివ్కి ఫోర్కి ఎలా టైట్ చేస్తామో సేమ్ అలా టైట్ చేసేయచ్చు. ఇదిగోండి నట్టు. అలాగే యాక్టివ్ రిపేర్ చేసే మెకానిక్ గారికి ప్రతి ఒక్క మెకానిక్ కూడా ఇది వీల్ బేరింగ్లు మార్చి ఫోర్క్ టైట్ చేయడం పెద్ద విషయం కాదు. అందుకని తెలియదు అనకుండా మన తోటి మెకానికల్ అందరూ కూడా ఈ వర్క్ చేయాలని కోరుకుంటున్నాను. అలాగే ఈ వీల్ బేరింగ్లు ఏ బండి సూట్ అవుతాయన్నా కూడా మీకు నేను కొత్తవి తీసుకొచ్చిన తర్వాత నెంబర్లు చూపిస్తాను. ఈ బేరింగ్లు వచ్చి కరిజ్మా బ్యాక్ వీల్ బేరింగ్లు అండి. 6302 అండి నెంబరు, ఇగోండి ఇక్కడ ఉంది. అలాగే వీల్ బేరింగ్కి స్టెమ్కి మధ్యన వచ్చిన బుష్లు లెఫ్ట్ సైడు రైట్ సైడ్ కూడా ఒకేలా ఉన్నాయండి, కానీ కొంచెం తేడా ఉంది. బుష్లు ఒకేలా ఉన్న ఈ కాలరు ఈ గాడి ఈ సైజు అంతా ఒకేలా ఉన్నా సరే కొంచెం డిఫరెన్స్ ఉందండి. అందుకని ఎటు సైడ్ బుష్ అటు సైడ్ వేయండి. అలా వేయకుండా కొంచెం మారిందంటే కానీ చక్రం టైట్ అవుతుంది కొంచెం, అందుకోసం అది ఒకసారి చూసుకోండి. ఆర్ఆర్ వర్క్స్ భీమవరం ఛానల్ ద్వారా మేము చేసే మరిన్ని వీడియోస్ మీరు చూడాలి అనుకుంటే మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, బెల్ ఐకాన్ నొక్కడం మాత్రం మర్చిపోకండి.